సినిమా చాలా బాగుంది, మంచిగా తీసిరు. సినిమా బాగుంది, విలేజ్ పర్పస్, ఫ్యామిలీ ఎమోషనల్. It's a well-written film. Gaya did ultimate job, and performances like roller coaster ride. చాలా బాగుంది. సూపర్ నాకు తాత క్యారెక్టర్ చాలా బాగుంది. చాలా మంచి సినిమా అస్సలు తగ్గేదిలే అన్న, సూపర్. చాలా బాగుంది. నైస్, బాగుంది, సూపర్ ఉంది. చాలా బాగుంది అన్న. సింపుల్ గా బాగుంది, చాలా సినిమా చాలా బాగుంది. ఓకే, బాగుంది. సుధాకర్ రెడ్డి గారు, ధన్య గారు, అమని గారు, రమేష్ గారు చాలా బాగా చేశారు. ఓకే, చాలా బాగుంది. బాపు కొత్త తరం పాత తరం వారికి గుర్తు చేస్తూ కొత్త తరం వారికి నీతి బోధ చేసి సత్ఫలితాన్ని ఇచ్చి సుఖంగా ఉంటారు. ఈ నీతి బాపు ద్వారా మనం తెలుసుకోవాలి. అద్భుతమైన సినిమా, మట్టి వాసన ఉందండి. చాలా కాలం తర్వాత ఇలాంటి సినిమాలు రావడం అద్భుతంగా అనిపించింది. సినిమా అయితే చాలా బాగుంది. ఇది విలేజ్ స్టైల్లో తీశారు. మరి మాట్లాడడానికి ఏం లేదు, రచ్చరంబలు బొమ్మ బ్లాక్ బస్టర్, ప్యూర్ విలేజ్ స్టోరీ అన్న. అంటే మనుషుల్లా చూపించారు. ఇదంతా కూడా చాలా బాగుంది. మరో బలగం అనొచ్చు. చాలా బాగుందండి సినిమా. భలే ఉందన్న, కంటెంట్ తో వచ్చినారు. భలే ఎమోషన్ చేస్తుంది, కామెడీ సూపర్ ఉంటుంది. మూవీ అయితే చాలా బాగుంది. సెంటిమెంట్